ގެނެސް ރަށްމަހާ މިކަހަލަ އެއްޗެހި އެބަ އުޅޭ. ދެން ވަރަށް ކުޑަ އެއްޗެހި ފެނުނު. އެ ހަމަ އާންމުކޮށް ވެސް މި ސަރަހައްދު ފެންނަ މަސްތޯ އެ؟ އާންމުކޮށް ވެސް ފެނޭ، ބަރަކޫޑާ ވެސް ރަތްމަސް އެއްޗެހި ވެސް. ދެން އޭގަ އާންމުކޮށް ފެންނަ އެއްޗަކާ މި ރަތްޕޮޅި މަސް. މިހާރު އެ ރަތްޕޮޅި މަސް އައިން ފެންނާކަށް ނެތް. އެ ކުރީގަ ވަރަށް ރީތި އެއްޗެއް އެ ހަމަ މި ޑައިވްގެ ވަރަށް ރީތިކޮށްދޭ މަސްއައިނެއް. މިހާރު އެ މަސްއައިން ނެތްކަން ފާހަގަކޮށްލެވޭ. ކިހިނެއްތޯ ދަތުރުކުރި ހިސާބުން ހަމަ ފާހަގަކޮށްލެވޭ އިތުރު ކަމެއް ފާހަގަކުރުނުތޯ؟ އެއްވެސް ކަހަލަ އެއްޗެއް ފާހަގަކޮށްލެވޭ ކަހަލަ އެއްޗެއް ފެނިދާނެ؟ ދެން ހަމަ އެހެންޏާސް މި ފެންނަ އެއްޗެހި ދޯ ވަރަށް ކުރީ ޒަމާނުގެ ރޭޑިއޯތަކާ ދެން ހުންނަ ފުޅިފުޅިއާ ޓިނާ ބާ ސިމެންތިއާ އެކަހަލަ އެއްޗެހި ހަމަ އަދިވެސް އެބަހުރި އަޑީގަ. ކޮންމެސް ވަރަކަށް ފާހަގަކުރެވޭ ބޯޓު މިވަގުތު މި ކޮންމެސް ވަރަކަށް މި ސަރަހައްދު ކޮނެ މި ކަންތައް ކުރާއިރު ބޯޓަށް ކޮންމެސް ވަރެއްގެ ގެއްލުންތަކެއް ވަމުންދާ. ކިހިނެއްތޯ ފާހަގަކުރެވެނީ އެކަހަލަ ކަންތައްތައް؟ ގެއްލުން ވަމުން ދޭ ދޯ މި ކިލަނބު ހެދޭތީ މި އައިސް އެ ކިލަނބު ސެޑިމަންޓްސްތައް އައިސް މި ތެއްލަނީ މި ލައިވް ކޮރަލްތައް މަތީގަ. ދެން އެހެންވީމަ ބައެއް ކޮރަލް މަރުވެފަވެސް ހުރޭ. ދެން ބޯޓު ތެރެ ބަލާލީމަ އިނގޭ ފުދޭވަރަކަށް އެކަހަލަ އަސަރު ހުރިކަން، ކިލަނބުގެ އަސަރު. ދެން މި ކާރިގަ ހުޅުލޭ ފަޅު ކޮނުމާ މިކަހަލަ ކަންތައްތަކަކީ ހުޅުމާލެ ހިއްކުމު ހިއްކާއިރުވެސް މިހާރު މި ޑައިވް ނިންމާލާއިރުވެސް ފެނޭ ވަރަށް ކިލަނބު ދާތަން. އެ އެއްޗިގެ އަސަރު އެ ކުރަނީ ބޮޑަށް. ޑައިވަރެއްގެ ހައިސިއްޔަތުން މިފަދަ ރެކްތައް ސަލާމަތް ކުރުމަށް ކޮންކަހަލަ ކަންތައްތަކަށް އިސްކަން، ކޮންކަހަލަ ކަންތައްތަކަށް ސަމާލުކަން ދޭންޖެހޭ؟ ދެން ސަމާލުކަން ދޭންޖެހެނީ މި އެ ހުންނަ މި ޑައިވްގަ ހުންނަ އެއްޗިހި މި ފާހަގަކޮށްލެވޭ އެއްޗިހިތައް ތަންތަނަށް ނުގެންދިއުމާ، ދެން ޑައިވަށް އަނެއްހެން ގެއްލުމެއް ނުދިނުން. ދެން މި މަސްވެރިން މަސް ބާނާތީ ވެސް ބައެއްފަހަރު ޑައިވް ރެކުތައް ހުރޭ ހަޑިވެފަ. އެ ބައިވަރު ކަނބާރާ މިކަހަލަ ސާމާނު ހުރީމަވެސް ބައެއްފަހަރު ހަޑިވޭ. ދެން މިހާރުގެ ޖީލަށް މިކަހަލަ ރެކެއް އަދި މި ބޯޓު އަޑިއަށް ގޮސް އޮތް ކަމަށް އަދި މި ރެކު މިހާ ރީތި ކަމަށް މިހާރުގެ ޖީލަށް އަޅުގަނޑަކަށް ހީނުވޭ އެހާ ބޮޑަށް ސާފުވެފަ އޮންނާނެ. މިހާރުގެ ޖީލަށް މި ބޯޓު ސިފަކޮށްދޭ ކަމަށް ވާނަމަ، ނޫނީ މިހާރުގެ ޖީލުގެ ކުދިންނަށް މީ ކިހާ އިންޓްރެސްޓް ހުރި ކަމެއް ގޮތުގަ ސިފަކުރާނަމަ ކީކޭތޯ؟ އެމީހުންވެސް ބުނެލަން އޮތީ މި އަސްލު ވަރަށް ރީތި ތަނެކޭ ހަމަ. އެމީހުންވެސް އައިސް ބަލާލަން ހަމަ ޑައިވް ކޮށްލަން ހަމަ ވަރަށް ރީތިވާނެ. އަދި މިހާރު ކިލަނބުގެ އަސަރު ހުއްޓަކަސް ހަމަ ފުދޭވަރަކަށް ރީއްޗޭ ހަމަ ޑައިވިން. އެމީހުންވެސް އައިސް މިތަން ތަޖުރިބާ ކޮށްލުން ހަމަ ރަނގަޅު. މި ޑައިވްގަ އަޅުމެން ހަމަ އެންމެ ފާހަގަކުރެވުނު އެންމެ ޒުވާން ހަމަ އެއް މޫނު. ކިހިނެއްތޯ މި ޑައިވް ސިފަކުރަނީ؟ ވަރަށް ދެން ތާރީހީ ކަމެއް ގޮތުގަ ދެއްތޯ މި 30 އަހަރަށް ފަހު މިތަނަށް މިއަދު މި ފީނަނީ. މިތަން ބަލާލުމުން ގޮތުން އޭރާ މިހާރު އޮތް ތަފާތު ދެން ވަރަށް އުފާވޭ ދެން މިކަހަލަ ކަމެއްގަ ބައިވެރިވެވުނީތީ ވެސް. ދެން މި ފާހަގަކޮށްލެވޭ ކަހަލަ އެއްވެސް ކަހަލަ ކަމެއް ފާހަގަކުރެވުނުތޯ މި ޑައިވް ކުރަމުން ދިޔައިރު އަދި ޝޫޓް ކުރަމުން ދިޔައިރު؟ ދެން ވަރަށް އުފާކުރަން ކުރީގަވެސް މިހާރު މާބޮޑު ގެއްލުމެއް ނެތި ރެކު މިހާރުވެސް މި ބެލެހެއްޓިފަ ވާކަން. އެގޮތުން އޭގަ ހުންނަ ބައެއް ސާމާނުތަކާ އެއްޗިހި ވެސް މިހާރުވެސް އެބަ ހުރި ހަމަ. އެގޮތުން މި އޭތި ތާރީހީ އަގުހުރި އެއްޗަކަށް ވެގެންދަނީ އެހެންކަމަށް ވާތީ އެ ވަރަށް ފާހަގަކުރަން. ޒުވާނެއްގެ ހައިސިއްޔަތުން ރާއްޖޭގެ މިހާރުގެ ޖީލަށް މިފަދަ ރެކެއް އޮތް ކަން އަދި ގިނަ ބޭފުޅުންނަށް އަޅުގަނޑަކަށް ހީނުވޭ އެނގިލައްވާނެ. އަދި ހަމަ މި ކަން ހިނގާދިޔަ ކަންތައް ވެސް އެނގިލައްވާނެހެން ހީނުވޭ. އެހެންވީމަ ޒުވާނުންނަށް ކީކޭތޯ ބުނެލަން އޮތީ މިފަދަ ރެކަކީ ރާއްޖެއަށް ނޫނީ ޒުވާނުންނަށް ކިހާވަރެއްގެ އިންޓްރެސްޓް ކަމާއެކު ބަލާލަން އާދެވޭނެ ތަނެއް؟ ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ މި ކަހަލަ ތަނެއް ހިމާޔަތްކޮށްފަ މިހެން ބޭއްވުން ވެސް މިހާ ގިނަ ދުވަސް ވެގެން އަންނައިރު ވެސް. އަނެއްހެން ބަލާއިރު މި ރާއްޖޭގެ ފީނުން ވެސް ފެށިފަ އިންނަނީ ބޮޑަށް މި ދުވަސް މި ރެކު ފެތިފަ އިންނަ ދުވަސްކޮޅާ ދިމާވާ ކަމަށް ވާތީވެ. ދެން އެގޮތުން ބަލާއިރު މިކަހަލަ ރެކު އެއްޗިހި އަދިވެސް އެހެން ތަންތަނުގަސް މި ކޮންމެސް ވަރަކަށް ރާއްޖޭގަ އެބަ ހުރޭ ރެކު. ދެން އެކަހަލަ ތަންތަން ވެސް ބޮޑަށް އަދި ހިމާޔަތް ކުރެވި އޭގެ އަސްލު ގޮތުގަ ގެނެސްދެވޭނަމަ ވަރަށް ރަނގަޅުވާނެ. އެހެން. ކިހިނެއްތޯ މިވަގުތު ރެކު ސިފަކުރައްވަނީ؟ ވަރަށް ރީތި. މިއަދު ތަންކޮޅެއް ވިޒިބިލިޓީ ސަކަރާ އެހާ ސާފެއް ނުވޭނެ. މި ކިހިނެއްތޯ މި ކޮން ސަރަހައްދަކުންތޯ ބޯޓުގެ ފޭބީ؟ ކިހިނެއްތޯ ޑައިވް ދިޔައީ؟ ބޯޓު ހަމަ އަނެއް ވާބައްދާ ތަނުން ފައިބައިގެން ކުރީކޮޅަށް ގޮސް އެތަން ބަލާލާ ދެން ފަހަތުން ބުރަފައްޗާ ދިމާލަށް އައިސް އެ ހަމަ މައްޗަށް. ކިހިނެއްތޯ އެއްވެސް ކަހަލަ ފާހަގަކޮށްލެވޭ ކަހަލަ ކަމެއް މި ކުރިޔާ ނޫނީ ކުރިން ކުރި ޑައިވްތަކާ އަޅާ ބަލާއިރުގަ؟ މަޑުމަޑުން އަނެއް ކޮރަލް ގްރޯ ވާހެން ހީވަނީ ކުރިއަށްވުރެ ބޮޑަށް. އަނެއް ހަމަ ވަރަށް ރީތި. ބައެއް ބޭފުޅުން ފާހަގަކުރެއްވި މި ކުރީގަ ކޮރަލްތައް މަރުވެފަ، އެހެންނަމަވެސް މިހާރު ކޮންމެސް ވަރަކަށް ހެދެމުން އަންނަކަން. މިކަން އެއްވެސް ވަރަކަށް ފާހަގަކުރެވުނު؟ އަނެއް އެލްނީނޯ ކުރިން އެއްވަރަކަށް އަދިވެސް ނެތް. އެކަމް އޭރު މަރުވި ގޮތަށް އަނެއްކާވެސް ވަރަށް ރީއްޗަށް ހެދެމުން އަންނަނީ. ވަރަށް ބޮޑަށް ހަމަ. އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވެނީ ސިމްޑީއަކީ ރާއްޖޭގެ ހަމަ މަޝްހޫރު ޑައިވަރެއް. ކިހާ ވަރެއްގެ މުހިއްމު ކަމެއްތޯ މިފަދަ ޑައިވިން ރެކްތައް ސަލާމަތްކޮށް، އަންނަން އޮތް ޖީލުތަކާ ހަމަޔަށް ގެނެސްދިނުން؟ އަނެއް ބަލަހައްޓާ އެކަހަލަ ކަންތައްތައް ކުރަން އަސްލު ވަރަށް މުހިއްމު ކަމެއް. މިކަހަލަ ރެކު އެއްޗެއް އަޑީގަ ހުންނައިރު އޭގެ ހުންނަ އެއްޗެއް ނަގާ އެކަހަލަ ކަންތައް ކުރުމަކީ ރަނގަޅު ކަމެއް. އޭރު އެއްވެސް އަސްލު ބަލާލެވެން ދޯ. އެ ކަންނޭނގެ އަސްލު މުހިއްމު އެއްޗަކީ. ދެން އަނެއް މިތަނުން ބޮޑަށް އަސްލު މިވާ އެއްޗަކީ ބޮޑަށް ސިލްޓް ފައިބަ. ދެން އެކަމުން ކޮރަލް ހެދެން އުނދަގޫވޭ އަނެއްކާވެސް. އަމިއްލަ އަޅުގަނޑު ނޭނގެ ވަކި އެއްޗެއް ބުނާކަށް އެ ހުއްޓުވޭނެ ކަމެއް ނޫން ކަންނޭނގެ މިހާރު. މޯލްޑިވްސް ވިކްޓްރީ އަޑިއަށް ގޮސް އިޤްތިޞާދަށް ބޮޑެތި ގެއްލުންތަކެއް އޭރު ލިބުނު ނަމަވެސް، މިއަދާ ހަމަޔަށްވެސް މޯލްޑިވްސް ވިކްޓްރީއަކީ ރާއްޖޭގެ އިޤްތިޞާދުގަ ދިރިހުރި އުޅަނދެއް ކަމުގަ ގިނަ ބަޔަކު ދަނީ ދެކެމުން. ބޯޓު އަޑިއަށް ދިޔަ ސަރަހައްދު ޑައިވް ރެކެއްގެ ގޮތުގަ ބަލައިގަނެ، އެ ސަރަހައްދަށް ފަތުރުވެރިން ފީނަން ފެށުން ވެގެން ދިޔައީ ރާއްޖޭގެ އިޤްތިޞާދަށް އެކަމުގެ ހެޔޮ އަސަރު ކުރުވި ކަމަކަށް. ފަތުރުވެރިންގެ މެދުގައި މޯލްޑިވްސް ވިކްޓްރީ ހޯމްގެ ނަމުން މަޝްހޫރުވެފައިވާ މި ރެކަށް ޑައިވް ކުރުމަށް ގިނަ އަދަދެއްގެ ބަޔަކު އެ ސަރަހައްދަށް ކޮންމެ ދުވަހަކުވެސް ޒިޔާރަތް ކުރޭ. މަހެއްގެ މައްޗަށް ރާއްޖެއަށް މި ޝިޕްރެކުން 75,000ހާ ޑޮލަރު ލިބެމުންދާއިރު، އަހަރެއްގެ މައްޗަށް ރާއްޖޭގެ އިޤްތިޞާދަށް އެތައް ލައްކަ ޑޮލަރެއް މޯލްޑިވްސް ވިކްޓްރީގެ ސަބަބުން މިހާރުވެސް ވަންނަމުންދާކަން ފާހަގަކޮށްލެވޭ. ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކުގައިވެސް ފެންނަ ފަށުގައްޔާ ނުފެންނަ ފަށުގަ މިފަދަ ޝިޕްރެކްތައް ހުރިއިރު، މިފަދަ ތަންތަން ހިމާޔަތްކޮށް، އެތަންތަނުގެ ބޭނުން ހެޔޮ ގޮތުގައި ހިފުމަކީ މުހިއްމު ކަމެއް. މުހައްމަދު، އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ޑައިވް ސްކޫލެއް ހިންގަވާ ބޭފުޅެއް ގޮތުގަ. މި ތިން ޑައިވް ސްކޫލެއް ހިންގަވާ ބޭފުޅެއް ގޮތުގަ މުހައްމަދު އަޅުގަނޑަށް ސިފަކުރެވެނީ، މި ރާއްޖޭގެ އިޤްތިޞާދަށް މިފަދަ ޑައިވް ސައިޓްތަކަކީ ކިހާ ވަރެއްގެ ފައިދާ ކުރާނެ ތަންތަން؟ ރެކް ޑައިވިންއަކީ ވަރަށް ގިނަ މީހުން ކުރަން ބޭނުންވާ އެއްޗެއްތަކެއް ދޯ. ދެން އަނެއްކާ އެޑްވާންސް ކޯސްތައް ހަދާއިރު އިންނާނެ ރެކް ޑައިވިން އިންކްލޫޑް ކޮށްފަ ކޯސްތައް. ދެން މި ހިސާބު ވާނެކީ މި ހިސާބު ހުރިހާ އެންމެންތައް އަންނާނެ ރެކް ޑައިވް ކުރަން. ދެން އާންމުކޮށް ރާއްޖޭގެ ރެކްތައް ވަރަށް މަދެއްނު ހުންނަލެއް. އެހެންކަމަށް ވާތީ މާލެ އަތޮޅު މިކަހަލަ ރެކެއް އިނީމަ ވަރަށް ގިނަ މާލެ އަތޮޅުގެ ހުރިހާ ހިސާބަކުން މި ރެކް ޑައިވިންއަށް އަންނާނެ. ދެން ޕްލަސް ސަފާރީ ބޯޓުތަކާ އެއްޗެހި. ދެން ޑައިވް ކުރަން ދެން ވަރަށް އަނެއް ހަމަ ވަރަށް މުހިންމު ޑައިވް ޕޮއިންޓް މި ރާއްޖެއަށް ދޯ. ފުދޭވަރުގެ ބޮޑު ބޯޓަކަށް ވެފަ ރެކެއްގެ ގޮތުގަ އޭގަ މީގަ ޑައިވް ކޮށްލެވޭ ވަރު ވާކީ އަނެއްހެން ރެކަކަށް ޑައިވް ކޮށްލާ ފުދޭވަރުގެ ފުނުގަ އޮންނަނީ. މާގިނަ އިރަކުވެސް ނޫޅެވޭނެތާ. އެހެންވީމަ އަނެއް ދުވަސް މީހާ ބޭނުންވާނެ ބޯޓުގަ އެހެން ތަންތަން ވެސް ބަލާލަން އަނެއް ފަހަރު އަންނަން. އެގޮތުން އިންޓްރެސްޓް ހުރެގެން ހަމަ އަންނާނެ ފުދޭވަރުގެ ގިނަ މީހުން. ގިނަ މީހުން މިތަނަށް ޑައިވް ކުރަން އެގޮތުން. މިކަމުގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް ހެޔޮ އަސަރު ކުރާނެ ކަމީވެސް އެއްވެސް ބޭފުޅަކު ދެބަސްވާނެ ކަމެއް ނޫން. އަޅުގަނޑުގެ އުއްމީދަކީ ރާއްޖޭގެ ހުރި މިފަދަ ޑައިވް ރެކްތައް ހިމާޔަތް ކުރެވި، އަންނަ ޖީލުތަކާ ހަމައަށް އެ ރެކްތައް ފެންނަމުން ދިޔުން. އަޅުގަނޑަށް މިކަމުގަ އެންމެ ބޮޑަށް އެހީތެރިވި އެއް ފަރާތަކީ މޯލްޑިވްސް ޑައިވް އެސޯސިއޭޝަން، ޑޭމް. އެހެންކަމުން އެ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަމުން ތިބި ބޭފުޅުން ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ހެޑްލައިން ނިއުސް ސްޕޮންސަ ކުރީ ވަތަނިއްޔާ. މިގަޑީގެ މުހިންމު ޚަބަރުތަކުގެ ތެރޭގަ، މޯލްޑިވިއަން އެއާ ޓެކްސީގެ ބޯޓެއް މިއަދު މެންދުރު ހުޅުލޭ އައިލެންޑުގެ އިރުމަތީ ފަރާތު ފަޅުތެރެއަށް ވެއްޓިއްޖެ. މި ބޯޓުން ނުވަ ފަސެންޖަރުންނާ ތިން ފަޅުވެރިން ދަތުރުކުރިކަމަށާ، މިއިން އެއްވެސް މީހަކަށް ސީރިއަސް އަނިޔާ ލިބިފާ ނުވާކަމަށް މައުލޫމާތު ލިބިފާވޭ.